যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ নিচের লাল রঙের বাটনে ক্লিক করে চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। এ অসম্ভব, আমি পারবো না নারায়ণের জায়গায় অন্য কাউকে ঠাঁই দিতে। আমি পারবো না, পারবো না। আমি নারায়ণের ভালোবাসার সাথে আমি বেইমানি করতে পারবো না। হে ভগবান, তুমি আমাকে রক্ষা করো, ভগবান, রক্ষা করো। বাপন নি বেটা? ওই ও। কিতা কররায়? কুনু রকম আছি রে বালা। কানো গেছলায়? ও দোকানো গেছলাম। দোকান খুলা নি? খোলা আছে। আচ্ছা, আচ্ছা, যাও। নারায়ণ, নারায়ণ, নারায়ণ। নারায়ণ নি বেটা? ওই। তুমার বাপ কানো? দোকানো। দোকানো নি? আচ্ছা, তে যাই দোন। মল্লিক তো বড় বালা আছিল রে। শয়তানর শয়তান। তুমরা এত শয়তান আইলায় কই থাকি? ময় মুরব্বি চিনো না। বেকায়দার বেকায়দাই। পাইলই আইজ তোর বাবারে। আমি গোপালে মানষর মুখায় আঙ্গুল দিয়া বাঁচিয়া আছি, আর হে আমার মুখায় আঙ্গুল দে। পাইলই আইজ তোর বাবারে। দেখবে তোরে কিতা করি। উবা বে, উবা, রাগ করিস না, ঢং করলাম তোর লগে। অইছে, আইও, আইও, আর বাপ ধরা লাগতো নায়। মার মুখান গড়া বায় সর। দেখা ভালা কেনে? আমি ধাক্কা মারছি নি? বাবা, দেড় ছন্দ গোস্বামী, আমার একটা উপকারও আনো না তুমি। উপকার তো করতাম চাই, তোর উপকার মানে আমার পকেট ভরা। হ্যাঁ? কইছি অউ তো। খালি তুই তুই করস কেনে? একটা চড় মারমু আর দাঁত তুইয়া ফাইর ফালাই দিমু। কেনে? অউ যে কইলে আমারে খাওয়াইতে বড়া। বালা করি হুনিয়া মাতিও। আমি কইছি, তুমার উপকার করা মানে আমার পকেট ভরা। বিচারর তারিখ দে। কুন্তা অইলেও খালি কস বিচারর তারিখ দেও, তারিখ দেও। তে কথার গুড়িত যা। আমার নু মধুরে বালা লাগিগেছে গিয়া। আর তুই যুদি আমারে খালি একটু অমনে মায়ার চউখে দেখস, তে তে কিবা আমি এবার উজা অইযিমু গিয়া। উজা অইয়া কিতা অইতো? এরে চাফুয়া, গুজা অইতাম কেনে? আমারে কিতা গুজার লাখান লাগে নি রে? বিচারর তারিখ দে। কুন্তা অইলেউ বিচারর তারিখ দেও, তারিখ দেও। আমি কইছি, উজা অইয়া কিতা করতায়? বিষ নামাইতাম। জারিয়া জারিয়া বিষ নামাইতাম। মধুর বিষ। মহাশয়র লগে যদি সম্পর্ক আমার নষ্ট অইযায়, কুনু অসুবিধা নাই, বিষ আমার জারা লাগবো। বুঝিলাইছি। লক্ষণ ঠিক রাখিও, ফল খাবাইমু নে। মাধু, তোর বিষ আমি জানি। যদি মহাশয়র লগে সম্পর্ক আমার একবারে বিচ্ছিন্ন অইযায়, তেও বিষ আমি জানি। কাকা বাবু, আপনে এখানে কি করতেছেন? মাধু, মাধু। কাকা বাবু। আজকের দিনটা। না। আজকের দিনটা খালি। না, কাকা বাবু। খালি। কাকা বাবু, ছাড়েন। খালি তোর আর আমার। আপনেও কাকা বাবু, গ্রামের সব কুত্তারে ঘেউ ঘেউ করতেছে, শেষ মুহূর্তে আপনেও। এই, আজকের দিনটা খালি তোর আর আমার। না, কাকা বাবু। ছাড়েন। আজকের দিনটা খালি তোর আর আমার। কাকা বাবু। কাকা বাবু, কাকা বাবু, আপনি কি করতেছেন? রাখ, মুখ বন্ধ রাখ। কাকা বাবু। মুখ বন্ধ রাখ। মুখ বন্ধ রাখ। মুখ বন্ধ রাখ। ছাড়েন, কাকা বাবু। মুখ বন্ধ। কাকা বাবু। মাধু, নীরব থাকাটাই উত্তম। হুন, অরণ্য চক্রবর্তীর জলছিটা ছাড়া এই গাঁওর একটা ফুড়িনও যাইতো পারছে না। হুন, বেশি বেড়াবেড়ি করিস না, আর নাইলে গাঁও ছাড়া অইবে। কথা বুঝলে নি? কাইল সকালে গাঁও ছাড়ার সময় আমার কুত্তাইন্তে তোরে ছিড়িয়া বিড়িয়া খাইলিবো, খালি রাজিও। কাকা বাবু, কাকা বাবু, ছাড়েন, ছাড়েন কাকা বাবু, ছাড়েন, ছাড়েন কাকা বাবু। কাকা বাবু, আপনাকে আমি ভগবানের আসনে বসাইছিলাম। আপনি যে এত বড় একটা জানোয়ার, আমি আগে জানতাম না। তোমার অত কথা হুনার সময় আমার নাই গো মাধু, অত সময় নাই। রাধা মাধব, রাধা মাধব, রাধা মাধব। তোমারে কামড় মারিয়া গেল গি। রাধা মাধব, রাধা মাধব। মাধু, তুই আমার আতো কামড় মারছস। আমার নাম অরণ্য কুমার চক্রবর্তী। তুই কিলা এ গাঁওত থাকস? আমি দেখিয়া ছাড়তাম নায় নি? দেখিয়া ছাড়মু। কাইলই তোরে আমি গাঁও থাকি জুতা পিটা দিয়া বিদায় করমু। রাধা মাধব, রাধা। ঘটনা তো বুঝলাম না। মনো হয় ঘটনা মহাশয় আর মহাশয়র ফুয়ায় ঘটাইছে। আই গোপাল রে, বাটি পাইছি। দিলাইতাম এক চুব। চাচা, গোপাল দা ভালা আছইন? ভালা আছি। তুমি কিতা কররায়? গাঁওতালি পেট খাওয়ান। যা, যা, হর, হর। রাম, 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 রাম। রাম, রাম, ও ভগবান। আমরা সুষ্ঠু একটা বিচার চাই। মহাশয়, আপনারে আমরার পিতার আসন দিছি, অখন আপনার গেছে আমরার একটাউ চাওয়া, আপনে জিগাউক্কা, এই সন্তানর বাবা কে? রাধা মাধব, রাধা মাধব। তুমার পেটর বাইচ্চার বাবা কে? হকলর সামনে খুলিয়া কও। তুমার নীরবতাই প্রমাণ করের তুমার পেটর বাইচ্চা ইগু অবৈধ। হ্যাঁ। ঠিক আছে। ঠিক আছে। বিশ্বাস করেন, ওইটা আমাদের স্বামী স্ত্রীর পবিত্র ফসল। চুপ কর! তুই একটা অপয়া, তুই একটা দুশ্চরিত্রা। এতদিন আমি দুধ কলা দিয়া একটা কাল নাগিনী পুষছি, তুই একটা অলক্ষী। দাও রকমে মিলিয়া অগুরে দূর দূর করিয়া, জুতা পিটা করিয়া বার করি দেও। ঠিক। ঠিক কইছইন মহাশয়। মহাশয়। ঠিক কইছইন আপনে। রাধা মাধব, গোপাল, নারায়ণর ছবিটা অগুর গেছ থাকি আনো। না মহাশয়, আমার স্বামীর ছবি আমি দেব না, আমি দেব না। দিতে না? আমি দেব না। ছবিটা আন। না, না, আমার স্বামীর ছবি আমি দেব না। মাধু, তুই আমারে চিনলে না। আমার নাম অরণ্য কুমার চক্রবর্তী। আমি যা চাই না পাইলে আমি তার উল্টাটা।